緬甸的大地震嘛，造成泰國曼谷閣會起的審計大樓規棟崩去，已經造成11人死亡，閣有76個人失蹤哦。誠濟家屬攏佇現場佇等待親人予救出來。針對大樓崩去的原因、搜救的進度，曼谷的市長是表示講，𪜶繼續佇拍拚，有信心佇7工內會當來向總理報告。救援人員繼續佇咧曼谷這棟倒去的大樓搜救，地震到今已經第四工，毋但泰國當局連美軍嘛加入救援。毋過因為現場實在傷過混亂，就驚有攏國所國的人入去阻礙救援，所以原本開放予媒體的空間嘛閣另外設置。泰國政府嘛佮民間單位合作，帶受困者的家屬歇睏區，甚至閣大量揣來翻譯緬甸語、寮國語、閣柬埔寨語的志工。 เมื่อวานช่วงบ่ายเพราะว่าเมื่อวานฝั่งนู้นอากาศร้อนนะคะแล้วก็คือมันอยู่ใกล้พื้นที่ที่เขากำลังเคลื่อนย้ายซากเนาะก็เลยย้ายมาฝั่งนี้อ่าตรงนี้ก็จะเป็นน้ำดื่มค่ะ แล้วก็อาหารแล้วก็มีขนมอะไรอย่างเงี้ยค่ะสำหรับรอรอฟังข่าวเนาะว่าตรงนู้นญาติของตัวเองอะออกมาหรือยัง พอดีผมต้องการที่จะมามาช่วยปัญหาเลยแต่ว่ามีคนติดต่อมาว่า วันนี้ต้องการล่ามด่วนก็เลยทีมผมมาก็มามาช่วยตรงนี้ครับ ตัวพี่อยากที่สุด มีมีรูปรูปเขาชัดเจนว่าลูกเขาอ่ะเป็นเป็นสามีเขาอ่ะติดอยู่ในนั้น มันรู้สึกว่าเราช่วยอะไรไม่ได้อ่ะเราก็เลยรู้สึกเสียใจมากตรงนั้นนะครับ 家屬會當佇布棚內底暫時歇睏，毋過𪜶閣較想欲知影的是，到底家己的親人當時會當予揣著，閣有這棟大樓為啥物會倒去？外界質疑這棟大樓使用的鋼筋可能無符合標準，曼谷市長是按呢回應。 วัสดุอาคารที่มันทับถมอยู่จำนวนมากมันมีอาคาร 30 กว่าชั้นที่พังลงมาทำให้มันเกิดการซ้อนเป็น layer มันการเอาออกเนี่ยไม่ใช่เรื่องง่ายครับ 因為傳出那個鋼材其實是有問題的，一般鋼材其實應該可以這樣彎，可是好像是直接斷裂。 ทราบเลยนะรายละเอียดต้องมีคนมาตรวจสอบอีกทีหนึง 總理說7天要給答案，有信心嗎？ ท่านก็ได้สั่งการแล้วก็ดำเนินการอยู่แล้วครับ 公視新聞綜合報導。